다음으로 로보킹 AI 올인원 제품에 관해 설명드리겠습니다. 로보킹 AI 올인원 제품은 이렇게 스테이션과 본체로 구성이 되어 있는데요. 스테이션은 일반 라면 박스를 세로로 세워놓은 정도의 크기라고 상상하시면 됩니다. 세 가지 포인트를 설명드릴 건데요. 스테이션의 구조, 본체의 구조, LG 신큐 앱 사용법, 이렇게 세 가지를 설명드리겠습니다. 먼저 스테이션 구조를 설명드리면, 여기서 뚜껑을 열어보면 좌측에 물 버림통, 우측에 물 보충통이 있습니다. 마치 김치냉장고에서 김치통 꺼내듯이 이렇게 들 수 있는 형태로 구성이 되어 있고요. 한 가지 유의할 점은 물 버림통과 보충통에 어떤 양각 표시가 있지는 않습니다. 그래서 순서를 잘 기억해 놓으시면 좋을 것 같습니다. 왼쪽이 버림통, 오른쪽이 보충통입니다. 그리고 그 가운데는 관리제를 넣는 투입구가 있는데요. 고무 패킹으로 있고요. 조그만하게 있는데 여기에 관리제를 잘 보충을 해주시면 물걸레가 청결하게 관리가 됩니다. 잘 거치를 해서 닫도록 하겠습니다. 두 번째로 로보킹의 본체를 설명드리겠습니다. 이 로보킹의 본체 앞쪽의 윗면을 만져보시면 버튼이 딱 두 개 있는데요. 상단의 전면 쪽에 가까운 상단부를 보시면 오른쪽 버튼은 로보킹을 시작하는 버튼이고 또 일시정지하는 버튼이고, 왼쪽의 홈 버튼은 충전대를 탐색하는 버튼입니다. 이 두 개의 버튼은 고무로 아주 아이콘 모양이 선명하게 만져지는 버튼이어서 따로 촉각 스티커를 붙이거나 할 그런 필요가 없습니다. 이 로보킹의 본체를 빼보면 이 뒤쪽에 걸레판이 부착할 수 있는 곳이 있는데요. 지금 하다가 하나가 빠졌는데요. 원형으로 생긴 작은 걸레판이 두 개가 있습니다. 요거를 이렇게 잘 맞춰서 부착하면 자석 방식이기 때문에 쉽게 탈부착이 가능합니다. 물걸레판까지 잘 장착이 되면 스테이션에 잘 밀어 넣으시면 안정적으로 거치가 됩니다. 세 번째로 설명드릴 것은 LG 신큐 앱 사용 방법인데요. LG 신큐 앱에는 워낙 다양한 기능들이 있습니다. 그 중에서 꼭 알아두면 도움이 되는 기능만 설명드리겠습니다. 먼저 LG 신큐 앱에서 그 디바이스 탭에 선택됨 디바이스 탭 선택을 하면 이미 등록해 놓은 다양한 LG 가전제품들이 목록으로 보여지게 됩니다. 그 중에서 로봇 청소기를 선택해 보겠습니다. 프리지 켜짐 3개 중에서 주방 프리지 아븐 대기 중 로봇 청소기 충전 중 1개 중에 로봇 청소기 로딩 중 뒤로 네, 로봇 청소기 메뉴로 들어왔습니다. 여기서는 다양한 설정을 할 수가 있는데요. 기본적으로는 도면 이미지 도면이 이제 보이는데 도면은 처음 설치 기사님께서 도면 매핑을 도와주십니다. 전체 청소 시작 버튼 그 아래쪽으로 손가락을 내리면 전체 청소 시작 버튼이 있는데요. 별다른 설정 없이 전체 시작 버튼을 누르면 집 전체를 청소하게 되고, 이것은 본체에서 시작 버튼을 누르는 것과 같습니다. 제가 여기서 추가로 설명드리고 싶은 것은 특정한 방을 지정해서 청소하는 방법인데요. 사실 방 설정은 시각장애인이 혼자 하기는 어렵습니다. 처음 설치기사님이 방문하셨을 때 도면 매핑을 하고 나서 방들을 나누어서 등록하는 작업까지 요청을 드리면 친절하게 해주실 것입니다. 그렇게 방 설정을 마친 후에 그 특정한 방을 지정하여 청소할 수 있습니다. 위에서부터 화면을 탐색해보면 방을 지정할 수 있는 메뉴가 나타납니다. 구역 디스크립 방 디스크립 선택 설정 네, 설정 버튼에서 밑으로 내려오면 선택됨 전체 디스크립션 총 3개 탭 중 첫 번째 탭 3개의 탭 중에 첫 번째 탭이 전체라는 탭이 있고요. 그 오른쪽으로 가보면 방 디스크립션 총 3개 탭 중 두 번째 탭 방이라는 탭이 있습니다. 여기를 선택해 보겠습니다. 선택됨 방 디스크 설정해 놓은 방들이 쭉 보이게 되는데요. 침실 아이콘 버튼 주방 아이콘 버튼 공용공간 아이콘 버튼 화장실 아이콘 버튼 드레스룸 아이콘 버튼 네, 이런 식으로 설정되어 있는 방들이 나타나면 원하는 곳에서 더블 탭을 통해 선택합니다.
화장실 공용 공간 앞 주방 아이콘 버튼 선택 안함. 청소할 주방 아이콘 버튼 선택함. 네, 이렇게 주방을 선택하고 나면 손가락을 밑으로 내려보겠습니다. 방 청소 시작 버튼. 방 청소 시작이라는 버튼이 읽어집니다. 여기는 원래 전체 청소 시작이라는 버튼이었는데요. 지금 특정한 방을 지정했기 때문에 방 청소 시작이라고 읽어줍니다. 이렇게 특정한 방만 청소를 할 수가 있습니다. 청소를 시작하기 전에 흡입력을 조절하는 방법을 알려드리겠습니다. 방 청소 시작 버튼에서 다음 객체로 넘어가 보면요. 충전, 맞춤 청소, 청소 방식, 청소 간격, 흡입력 조절, 흡입력 조절이라는 바로 메뉴가 나옵니다. 여기서 한 번 더 오른쪽 슬기로 다음 객체로 넘어가면 흡입력 조절 중 시크바 값을 변경하려면 두 번 탭하고 길게 눌러 좌우로 움직이세요. 이런 알림 음성이 나오는데요. 여기서 손가락으로 두 번 탭을 하고 좌우로 쓸면 지금 탭을 하고 누르고 있는 상태에서 좌우로 쓸면 약, 중, 강, 터보, 네. 흡입력 터보. 네, 이렇게 그 4가지 단계로 흡입력을 설정할 수 있습니다. 자기가 원하는 그 강도를 선택한 후에 손가락을 떼시면 해당 메뉴가 선택이 됩니다. 이렇게 모든 원하는 설정을 마친 후에 흡입력 조절, 청소방, 맞춤 청소, 방 청소 시작 버튼. 모든 설정이 완료되었으면 방 청소 시작 버튼. LG 싱크 앱에서 방 청소 시작을 눌러줘도 되고 본체에서 시작 버튼을 눌러도 됩니다. 저는 LG 싱크에서 버튼을 누르겠습니다. 선택 준비 중. 잠시만 기다려주세요. 로보킹 AI 리뷰를 마치겠습니다.